그리고 낚시하다 보면 이 여기 있는 고리가 이 안에 박히는 수가 있어. 이걸 방지하기 위해서 아빠 여기에 구슬을 장착을 해준다고. 구슬. 네. 완전 내가 비즈놀이 하던 거랑 똑같네. 색깔 예쁘네. 구슬 장착. 아, 구슬은 한 개만? 그렇지, 한 개만 끝에가 이제 지저분하니까 좀 잘라주고. 잘라주고 구슬 장착해주면 여기에 구슬 하나를 끼워주는 거야. 아, 잘 막히네. 구멍을 저렇게. 구멍. 구슬 없으면 안 되겠다, 이거는. 음. 구슬 정말 안 걸리는지 한번 보자. 한 걸리죠?